মাওলানা মোহাম্মদ হাশেম সাহেব। السلام عليكم ورحمة الله وبركاته. إن الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى وعلى آله وأصحابه وأزواجه وذريته وعلماء ملته وفقهاء طريقته والناس أجمعين. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال تعالى في آية آخر: استغفروا ربكم إنه كان غفارا، يرسل السماء عليكم مدرارا ويمددكم بأموال وبنين ويجعل لكم جنات لعلكم أنهارا ويجعل لكم جنات لكم أنهارا. صدق الله العظيم. اللهم صل على سيدنا محمد محمد وعلى آل سيدنا محمد. عدد ما في علم الله، صلاة دائمة بدوام ملك الله. اللهم صل على سيدنا محمد عبدك ورسولك، وصل على المؤمنين والمؤمنات. صلى الله تعالى وعلى آله وأصحابه وبارك وسلم تسليما. مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک میں مل کر ملے گلزار ہوتا ہے۔ مکن سستی نماز پنجگانہ، فويل للمصلين الذين۔ گفت شیطان که بما أغويتني، کرد فعل خود نهاده او دانی. گفت آدم که ظلمنا نفسنا، او ز فعل حق نبودن غافل چو منا. سبحانك لا علم لنا، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت الغفور الرحيم. ঐতিহ্যবাহী বাঁশখালী বলছড়ি ইসলামী যুব পাফেলার উদ্যোগে আয়োজিত ঐতিহাসিক শানে রেসালত সম্মেলনের সম্মানিত সভাপতি ও উপস্থিত মুরব্বিয়ানে এজাম ও দিগর মুহিব্বিন, সম্মানিত ধর্মপ্রাণ মুসলমান, পর্দার আড়ালে মাইকর আগে আওয়াজ যদ্দূর পর্যন্ত যার, লাখ কোটি শুকরিয়া আদায় গরির যে মহান রব্বুল আলামিন অত্যন্ত দয়া। বলছড়ি হাই স্কুলর ময়দানত শানে রেসালত সম্মেলনত কিছু কোরআন হাদিসর হতা হইবাল্লাই, আঁরারে অনারারে হুনিবাল্লাই তৌফিক দান গরি, সে মহান রব্বুল আলামিনর দরবারত শুকরিয়া আদায় গরি, আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল আলামিনর যত শুকরিয়া আদায় গরা যায়, আল্লাহ পাক রব্বুল আলামিন তার বান্দা অলরে তত বেশি নিয়ামত দান গরে, আলহামদুলিল্লাহ। এই আজিয়ার শানে রেসালত সম্মেলন আঁরা মুসলমান সম্প্রদায়র লাই এমন এক্কান বড় নিয়ামত, যেই নিয়ামতর মাধ্যমে আঁরার ঈমান আমল মজবুতি অর্জন গরন, ঈমানরে তরুতাজা গরনর মাধ্যম, যেই কলব মরিচিকা লাগি, হাছরা লাগি, কলব অন্ধকার অই গিয়ে গুনার হারনে, এই ওয়াজ মাহফিল সামনের মধ্যে আইয়েরে কোরআন হাদিসর হতা যদি আঁরা ফুনি অয়, তে আল্লাহ পাক রব্বুল আলামিনে আঁর কলব পরিষ্কার গরিবো, আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরারে, অনরারে এই দুনিয়ার জমিনর মধ্যে ফাটাই শুধু একমাত্র আঁরা যে আল্লাহর বান্দা, আল্লাহ যে আঁরার মালিক, এই মালিকর গোলামি গরন, এই মালিকর জয় গরন, সেই মালিকর হতা মানন, সেই মালিকে যে আঁরারে দিয়ে এই অর্ডার মতন চলন, এই আল্লাহ পাক রব্বুল আলামিনর হুকুম, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ মাফিক যদি আঁরা জীবন যাপন পরিচালনা গরি ফারি অয়, আঁরা হায়াত অতিবাহিত গরি ফারি অয়, তাহলে আঁরার জীবনান দুনিয়ার জীবন দিয়েও দামি, তেমনি হালিয়া কিয়ামতর ময়দানে আল্লাহর হাছে দামি অইবো, আলহামদুলিল্লাহ। এতল্লাই আল্লাহ পাক রব্বুল আলামিন তার বান্দারে ডাক মারি ফরমাদ্দে, "ও বান্দা, আঁই তোরারে দুনিয়ার মধ্যে ফাটাই, তোরা স্বাধীনভাবে আঁই ছাড়ি দি। কিন্তু তোরারে ফাটানোর একখান উদ্দেশ্য আছে, ইয়ান অইলদে কি, আঁই অইলাম দে মালিক, আঁই অইলাম দে খালেক, তোরা বান্দা অক্কল অইলি মাখলুক, আঁই মাখলুক অক্কলর জিন্দেগি আঁর এবাদত গরিবাল্লাই। তো এরা যে মালিক অইল, আঁই যেহেতু খালেক বন্নি, তে আঁই আল্লাহ পাক রব্বুল আলামিনর ডরগান তোরার অন্তর মধ্যে রে, দুনিয়ার জীবন মধ্যে হায়াত আইলা, এই হায়াত অতিবাহিত গরা ফরিবো।" এতল্লাই ভাই বন্ধু দোস্ত আহবাব, আল্লাহ পাক রব্বুল আলামিন কোরআনে পাকর মধ্যে ডাক মারের, يا أيها الذين آمنوا اتقوا الله। আল্লাহ পাক রব্বুল আলামিনে কোরআনে পাকর মধ্যে ডাক মারিয়ে ফরমার, হে ইমানদার, হে ইমানদার মাইফুয়া মরতুয়ার বান্দা বান্দি অক্কল, আঁই আল্লাহ পাক রব্বুল আলামিনরে ভয় গরো। আঁই আল্লাহ পাক রব্বুল আলামিনরে তোঁয়ারা ভয় গরো। আঁই আল্লাহ পাক রব্বুল আলামিনর ভয় দিলর মধ্যে রাখিয়েরে, অন্তরর মধ্যে রাখিয়েরে তোঁয়ারা জীবন যাপন গরো। আল্লাহ পাক রব্বুল আলামিনে ফরমার, يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون। আল্লাহ পাক রব্বুল আলামিন কোরআনে পাকর মধ্যে ডাক মারের, হে আমার বান্দা বান্দি, মাইয়াফুয়া মরতুয়া, ও ইমানদার অক্কল। আল্লাহ তাআলায় ইমানদার অলরে সম্বোধন গরিয়েরে ডাক মাইরগি। হনো বেঈমান, হনো মুশরিক, হনো কাফের, হনো বিধর্মী, হনো ইহুদি, নাসারা, খ্রিস্টান, অইন্য অইন্য জাতি অক্কলর সম্প্রদায়রে ডাক মারিয়েরে, ডাক মারিয়েরে ন হয়। একমাত্র যারা ইমানদার, আল্লাহর উপর ইমান আইন্যে, সেই ইমানদার সম্প্রদায়রে ডাক মারিয়েরে হদ্দে আল্লাহ পাক রব্বুল আলামিনে, يا أيها الذين آمنوا اتقوا الله حق تقاته। ও ইমানদার জাতি অক্কল, ও ইমানদার সম্প্রদায় অল, হে এ আঁর বান্দা বান্দি অক্কল, যারা আঁই আল্লাহর উঅর ঈমান আইন্নো, তোঁয়ারা আঁই আল্লাহ পাক রব্বুল আলামিনরে ভয় গরো। কেমন ভয় গরিবা? حق تقاته, যেভাবে আল্লাহরে ভয় গরা ফরে, ভয় গরনর মতো ভয় গরো। আল্লাহরে ডরনর মতো ডরো। তই ডরনর মতো ডরনান কেন অইবো দে? উগ্গা উদাহরণ দিলে অনরা বুঝিত ফারিবান। এক আল্লাহর ওলি, আল্লাহর নেককার বান্দা, আল্লাহর এক দিনদার বান্দা, আল্লাহর অলি বনি গেইয়ে। মানুষ অক্কলরে ইসলামর দাওয়াত দের, ধর্মের দাওয়াত দের, কোরআনর দাওয়াত দের, মানুষ অক্কলরে মুরিদ গরার, বায়াত গরার। আল্লাহর ওলির হাছে তার এক মুরিদ আইস্যে। হুজুর, আঁই তো অনেক দিন ফর্যন্ত অনর সোহবতত থাকিলাম, অনর সোহবত এখতিয়ার গরিলাম, অনে যেভাবে আঁরে সলিউশন দিয়ন, যেভাবে আঁরে নকশা আঁকি দিয়ন, যেভাবে আঁরে চলিবার লাই বুলি দুনিয়ার জমিনর মইধ্যে অনে এক্কান ম্যাপ দিয়ন, স্কেল বানাই দিয়ন, সেই স্কেল অনুযায়ী, সেই ম্যাপ অনুযায়ী আঁই তো এতদিন ফর্যন্ত অনর সোহবতত আছিলাম। এ আমার ওলি, এ আমার পীর সাহেব, অনে এক্কানা গরি আঁরে এবার অনর মুরিদ বুলির এক্কান স্বীকৃতি দঅনা। আল্লাহর ওলি, আল্লাহর ওলির হাছে যহন নাকি খেলাফত লইবার লাই আইস্যে, খেলাফত ফাইবো না ন ফাইবো, ইয়ান আল্লাহর ওলিয়ে তার মুরিদরে ফরীক্ষা গরের, তার মুরিদরে উগ্গা কবুতর দিয়ে, হে আমার মুরিদ, এই যে জন্তু তোমার হাতত দিলাম, এই জন্তু লই যাইয়েরে তুঁই এক্কানা গরি আল্লাহর নামে জবাই গরিয়েরে আনিবা। ইবা যে জবাই গরিয়েরে আনিবা দে এমন জাগার মইধ্যে জবাই গরিবা, যেই জাগার মইধ্যে দুনিয়ার হনো কিয়াই ন দেখে ফান। ওই আল্লাহর ওলির মুরিদ তার পীর সাহেবর হাছত্তুন ওই জন্তু ইবা লইয়েরে গেইয়ে জবাই গরিবার লাই। হাতত এক্কান ছুরি লইয়েরে ওই জন্তু ইবা লইয়েরে জবাই গরিবার লাই এক্কানদি জাগার মইধ্যে গেইয়ে। যহন নাকি জবাই গরিবার লাই, যহন নাকি জবাই গরিবার লাই, জুয়ারাইবার লাই বুলিয়েরে ছুরি হাতত লইয়ে, হদে এই জাগার মইধ্যে তো হনো মানুষও ন দেখের, হনো কিয়াই তো ন দেখের, এডে তো জনশূন্য, এই জাগার মইধ্যে তো হনো কিয়াই নাই। ওই জন্তু ইবা যহন নাকি জবাই গইত্তো চার, তহন হনো মানুষ ন দেখিলেও তো তে চিন্তা গরেদ্দে মুরিদ ইবায়, হদে আমার আল্লাহ পাক রব্বুল আলামিন দেখের, সুবহানাল্লাহ। আমার পীর সাহেবে হইয়ে দে, এই কবুতর, এই ফাকি ইবারে জুয়ারাইবার লাই এমন জাগার মইধ্যে, যে জাগার মইধ্যে হনো কিয়াই ন দেখে, এমন মনে গরিয়েরে এই জাগা ইয়ানত্তুন আরেক জাগার মইধ্যে গেইয়ে, সেই জাগার মইধ্যে যহন নাকি জবাই গরিবার লাই চার, তেই দেখের দে কি হনো কিয়াই ন দেখের, কিন্তু একমাত্র আল্লাহ পাক রব্বুল আলামিনে দেখের। ইয়ান ছাড়ি দিলু, একেবারে হনো কিনাদ্দি ন দেখের, চারি কিনাদ্দি দেওয়ালে ঘেরা, একেবারে রুমর মইধ্যে যাইয়েরে জবাই গরিবার লাই চার ওই আল্লাহর ওলির মুরিদ, কিন্তু জবাই গরি ন ফারের। হারন তার পীর সাহেবে কি অর্ডার দিয়ে দে, হনো কিয়াই ন দেখে ফান গরি দিবার কি গরি আনা ফরিবো, জবাই গরি আনা ফরিবো। ওই মুরিদ কবুতর আর জবাই ন গরে, ওই জন্তু, ওই ফাকি ইবা আর জবাই ন গরে, ইবারে জবাই ন গরিয়েরে অদে পীর সাহেবর হাছে আইস্যে। হে আমার পীর সাহেব, অনে হইয়ন দে ইবারে হনো কিয়াই ন দেখে ফান গরিয়েরে জবাই গরিবার লাই, হনো কিয়ারে ন দেখে ফান গরি জবাই গরিবার লাই। কিন্তু আঁই যিক্কা যার ইক্কা তো হনো কিয়াই ন দেখিলে তো একমাত্র দেখের ইবার নাম আল্লাহ। আমার আল্লাহ চাই থাকনর হারনে আমার আল্লাহ দেখের। কিন্তু অনে হইয়ন দে হনো কিয়াই ন দেখে ফান গরিয়েরে জবাই গরা ফরিবো। কিন্তু আমার আল্লাহ দেখের, কিন্তু হনো কিয়াই ন দেখে ফান গরি জুয়ারাই ন ফারিদ্দে এতল্লা বুলি আঁই ন জুয়ারাইয়েরে আই গেই গই। আল্লাহ আল্লাহ کیا مبارک نام ہے، اللہ اللہ کیا مبارک نام ہے، اللہ اللہ مومنوں کا ذکر ہے، لا الہ الا اللہ، لا الہ الا اللہ۔ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এতাল্লাই ভাই বন্ধু দোস্ত আহবাব অল মুরব্বি অক্কল, আল্লাহ পাক রব্বুল আলামিনে ইমানদার অলরে ডাক মাইরগে দে, ও ইমানদার অল, ও ইমানদার মাইয়াফোয়ার তোয়া, তোঁয়ারা আঁই আল্লাহ পাক রব্বুল আলামিনরে ভয় গরনর মতো ভয় গরো, ডরনর মতো ডরো। আল্লাহ পাক রব্বুল আলামিনে ফরমাদ্দে, আঁই আল্লাহরে ডরনর মতো ডরো, ভয় গরনর মতো ভয় গরো, মরিবার সমর মইধ্যে মুসলমান অইয়েরে মরো। মরিবার সমর মইধ্যে মুসলমান অইয়েরে মরো। এহন যদি হঅদ্দে অয়, আঁরা তো, আঁরার ধর্ম ইসলাম, আঁরা মুসলমান, তো আঁরা আবার মরিবার সমত আল্লাহ মুসলমান অইয়েরে কা মরর? মুসলমান অইয়েরে কা মইত্তো হই? এ হতাল্লাই ভাই বন্ধু দোস্ত আহবাব অল, আল্লাহ পাক রব্বুল আলামিনে তো যাহা জানে, আঁরা তো তাহা ন জানি। আল্লাহ পাক রব্বুল আলামিনে ভালা জানে যে আল্লাহ পাক রব্বুল আলামিনে আঁরারে এই দুনিয়ার মইধ্যে ফাটাইয়ে, আঁরা বিভিন্ন গুনার মইধ্যে লিপ্ত অনর হারনে, বিভিন্ন গুনার মাধ্যমে, সুদ হঅনর মাধ্যমে, ঘুষ হঅনর মাধ্যমে ইমান হারা অই যাইবো গই, মদ হঅনর মাধ্যমে ইমান হারা অই যাইবো গই, শিরিক গরনর মাধ্যমে ইমান হারা অই যাইবো, মুসলমানত্তুন হারা অই যাইবো গই। মুসলমান ভাই বন্ধু দোস্ত আহবাব অক্কল, আল্লাহ পাক রব্বুল আলামিনে হেতাল্লাই ডাক মারিয়েরে ইমানদার অলরে ফরমাইয়ে দে, তোঁয়ারা মরিবার সমত ইমানদার অইয়েরে মরিবা, বেইমান অইয়েরে ন মরিবা। আল্লাহ পাক রব্বুল আলামিন তো যে সমস্ত হারাম, যে সমস্ত জিনিস নিষিদ্ধ গরি দিয়ে, এই সমস্ত জিনিস এগিনর হাঁছে যঅনত্তু মানা গরি দিয়ে, আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তো মানা গরি দিয়ে। قال النبي صلى الله عليه وسلم: مدمن خمر كعابد وثن، أو كما قال عليه الصلاة والسلام. যেমন আল্লাহ পাক রব্বুল আলামিনে আঁরার সমস্ত জিনিস হাইবাল্লাই বুলি কি গরি দিয়ে, জায়েজ দিয়ে, কিন্তু এর মইধ্যে যেগিন আঁরাল্লাই নিষেধ গরি দিয়ে, এগিন আঁরাত্তুন ছাড়ি দিয়া ফরিবো। যেমন রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হদে মদ ফান গরন্নান, মদ হঅন্নান, মদ হাইয়েরে মানুষ ইবা উদ্দা আরগো মূর্তি ফুজা গরেদে, বুত ফুজা গরেদে, এই ব্যক্তি ইবার সমান, নাউজুবিল্লাহ। مدمن خمر كعابد وثن, মদখোর এবং মূর্তি পূজারক একই সমান, নাউজুবিল্লাহ। তইলে মুসলমান ভাই বন্ধু, দোস্ত আহবাব অল, এক্কানা গরি চিন্তা গরি চন, আঁরা মুসলমানর ঘরর সন্তান, আঁরার নামে মুসলমান, কিন্তু আঁরার হাজে কিরিয়ায় গুনার হারনে আঁরার ইমান যারগই দে, কিন্তু আঁরাত্তুন হনো হবর নাই। তইলে এই মতো অবস্থার মইধ্যে যদি হনো মানুষ মারা গেইয়ে দে অয়, তইলে মানুষ বেইমান অইয়েরে মারা যাইবো, নাউজুবিল্লাহ। হারন আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ঘোষণা দিয়ে দে, যহন নাকি মানুষ কি গরে, গুনাহ গরে, হদে মানুষ যহন নাকি মদ ফান গরে, তহন মানুষ ইবাত্তুন ইমান ইয়ান দিলত্তুন বাইরে, শরীরত্তুন বাইরে বলে মাথার উফরে আসমানর নিচে মেঘমালার মতো ঘুরি ঘুরি থাকে, মানুষত্তুন ইমান ন থাকে। তইলে বুঝা যাদ্দে মুসলমান ভাই বন্ধু দোস্ত আহবাব অক্কল, যে অবস্থার মইধ্যে গুনাহ গরা যায়, গুনার হাজর মইধ্যে লিপ্ত থাহা যায়, ওই অবস্থার মইধ্যে হনো মানুষর ইমান ভিতরে ন থায়। এ হতাল্লাই আল্লাহ পাক রব্বুল আলামিনে ফরমাইয়ে দে, মরিবার সমর মইধ্যে মুসলমান অইয়েরে মরো। তইলে মুসলমান অইলে অইতো ন, শুধু আল্লাহর অর্ডার মানা ফরিবো, আল্লাহর হুকুম মানা ফরিবো, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত মজিন চলা ফরিবো। ভাই বন্ধু দোস্ত আহবাব অল, তইলে বুঝা যাদ্দে কি যে সমর মইধ্যে গুনাহ গরা যায়, একজন মুসলমান ইমানদার ব্যক্তি গুনাহ গরের, এই গুনাহ গরার হালতর মইধ্যে যদি মারা গেইয়ে দে, তইলে ইবা বেইমান অইয়েরে মারা গেইয়ে। হনো মানুষে সিনেমা হলর মইধ্যে প্রবেশ গরিয়েরে সিনেমা চার, এই সিনেমা চাদ্দে অবস্থার মইধ্যে যদি মালাকুল মউত আজরাইল যদি ফেরেস্তা আইয়েরে যদি জান্নান কবজ গরি লই গেইয়ে দে অয়, তইলে মানুষ মুসলমানর ফোয়া, মুসলমানর নাতি, মুসলমানর ঘরর সন্তান, কিন্তু গুনার হালতত থাহানর হারনে মানুষ বেইমান অইয়েরে মারা গেইয়ে, নাউজুবিল্লাহ। এ হতাল্লাই আল্লাহ পাক রব্বুল আলামিন ডাক মারি ফরমাদ্দে, يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. এ হতাল্লাই গুনার হাম ছাড়ি দো, নেকর হাম বেশি বেশি গরি গরো। আল্লাহ পাক রব্বুল আলামিনর এবাদতমুখী অ, আল্লাহ পাক রব্বুল আলামিনর অর্ডারর মিক্কা চলো। আল্লাহর অর্ডার যদি মানিয়েরে যদি চলদ্দে অয়, আল্লাহর হুকুম যদি মানিয়েরে চলদ্দে অয়, মানুষ ইবার জীবনর মইধ্যে সর্বপ্রকারর অভাব অনটন, সকল প্রকার বিপদ আপদ মুসিবত, বড় বড় অ্যাক্সিডেন্ট সহ যত ধরনর অঘট ঘটনা আছে, সমস্ত কিছু বেগ্গিনত্তুন আল্লাহ পাক রব্বুল আলামিনে বাঁচাই রাখিবো। সুবহানাল্লাহ। এতল্লাই ভাই বন্ধু দোস্ত আহবাব অল, গুনাহগার হাম, গুনাহগার হাম, গুনাহগার। মাফ কর দো, মাফ কর দো ইয়া গফফার। আঁরা তো গুনাহগার বান্দা, আল্লাহর হাঁছে বেশি বেশি গরিয়েরে ক্ষমা চঅ, গুনাহর হাতা মাফ চঅ। আল্লাহর হাঁছে গুনাহর হাতা মাফ চাইলে আল্লাহ পাক রব্বুল আলামিন কি গরি দিবো? গুনাহ মাফ গরি দিবো। আল্লাহ তাআলা রব্বুল আলামিনে ফরমাদ্দে, বান্দা, তোরা তো গুনাহগার অবি ঠিক আছে, কিন্তু আঁই আল্লাহ পাক রব্বুল আলামিন যহন নাকি ডাক মারিবি, ও আল্লাহ, ন বুঝি শয়তানর গুনাহর মইধ্যে ফরিয়েরে আঁই কি গরি ফেলাইলাম? গুনাহ গরি ফেলাইলাম। আল্লাহ রে, দয়াময় হোদা, মেহেরবানি গরিয়েরে এক্কানা গরিয়েরে আঁরে মাফ গরি দঅ। শয়তানর গুনাহ দুকত ফরিয়েরে গুনাহর হামর মইধ্যে লিপ্ত অই গেইয়ি, আল্লাহ আঁরে মাফ গরি দঅ। আল্লায় ফরমাদ্দে, বান্দা, তুই আঁর হাঁছে ডাক মারিয়েরে গুনাহ মাফ চাতে দেরি অইবো, আঁই আল্লাহ পাক রব্বুল আলামিনে তোরে মাফ গরি দিতে দেরি ন গরিবো। সুবহানাল্লাহ। উদউনি আস্তাজিব লাকুম। আল্লায় ফরমাদ্দে, বান্দা, তোরা আঁরে ডাক মারিবি, যহন অই যে সময়র মইধ্যে ডাক মারিবি, আঁই আল্লাহ পাক রব্বুল আলামিনে তোর ডাকর মইধ্যে সাড়া দিম, তোর দোয়ায়ান কবুল গরি লইম। সুবহানাল্লাহ। گفت شیطان که بما اغویتنی، گفت شیطان که بما اغویتنی، کرد فعل خود نهاده او دانی. گفت آدم که ظلمنا نفسنا، او ز فعل حق نبود غافل چو منا. শয়তানে তো শয়তানর দাত ফরিয়েরে মানুষ অক্কলরে সব সময় সর্ব অবস্থার মইধ্যে ধোঁকা দিয়াত থাকিবো। শয়তানর হামল দেখি মানুষরে আল্লাহর রাস্তাত্তুন, আল্লাহর দ্বীনত্তুন সরাইয়েরে গুনাহর হামর মইধ্যে লই যঅন্নান। হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে শয়তানর ধোঁকা দিয়েরে কি বানায়, আল্লাহর অর্ডারত্তুন বঞ্চিত অইয়ে, আল্লাহর হুকুম ন মানানর হারনে আল্লাহ পাক রব্বুল আলামিন হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে জান্নাতত্তুন বাইর গরিয়েরে দুনিয়ার জমিনর মইধ্যে ফাটাই দিয়ে। হযরত আদম আলাইহিস সালাতু ওয়াস সালাম আল্লাহ পাক রব্বুল আলামিনর হাঁছে চকুর ফানি ডেম্মা ডেম্মা গরি ফেলাইয়েরে হাঁন্দে। گفت آدم که ظلمنا نفسنا، گفت آدم که ظلمنا نفسنا، ইয়া আল্লাহ, আঁই عليكم مدرارا ويمددكم بأموال وبنين ويجعل لكم جنات لكم أنهارا. আল্লাহ পাক রব্বুল আলামিন ফরমাদ্দে, বান্দা, তোঁয়ারা যহন নাকি গুনাহ গরিবা, গুনাহ গরার ফর আল্লাহ রব্বুল আলামিনর হাঁছে আনিবা, আল্লাহর হাঁছে গুনাহ মাফ চাইবা, আল্লাহ পাক রব্বুল আলামিন তোঁয়ারার সমস্ত গুনাহ বেক মাফ গরি দিবো। তোঁয়ারার জীবনর মাঝে যে অভাব অনটন শুরু অই গিয়ে, অনাবৃষ্টি শুরু অই গিয়ে, বৃষ্টি অই গিয়ে, আল্লাহর পক্ষত্তুন আসমানত্তুন বৃষ্টি অবতীর্ণ অইবো। আল্লাহ পাক রব্বুল আলামিন যখন নাকি তওবা গরিবা, গুনাহত্তুন তওবা গরিবা, আল্লাহর অর্ডার মাঝে চলিবা, রাসূলর আদর্শ মাঝে চলিবা, আল্লাহ পাক রব্বুল আলামিন ফরমাদ্দে, ويمددكم بأموال وبنين। আল্লাহ তাআলা তোঁয়ার ধনে মালে দৌলতে সমস্ত বেয়াগ্গিন বেয়াগ্গিন আল্লাহ তাআলা বরকত দান গরিবো। তোঁয়ার ছেলে সন্তান সহ পরিবার পরিজন যাহা কিছু আছে বেয়াগ্গিন আল্লাহ রব্বুল আলামিন বরকত গরিবো। সুবহানাল্লাহ। ويجعل لكم جنات أنهارا। এবং তোঁয়ারাল্লাই যে খেতি জিরাত গরিবা, নদী নালা শুকাই গিয়ে, ফানি বহর গরি দিবো। তোঁয়ারার খেতি জিরাতর মধ্যে আল্লাহ পাক রব্বুল আলামিন তোঁয়ারার শস্য খেতির মধ্যে শস্য দানা ফলন বাড়াই দিবো। তোঁয়ারাল্লাই ফানির ব্যবস্থা গরি দিবো, নদী নালা ফানি দিবো। একমাত্র শুধু আল্লাহর হাঁছে তওবা, আল্লাহর হাঁছে গুনাহ ছাড়া হনো উপায় নাই। মুসলমান ভাই বন্ধু দোস্ত অকল, বেশি বেশি গরি আল্লাহর হাঁছে তওবা গরো, আল্লাহর হাঁছে তওবা গরো। আর গুনাহর হারনে আল্লাহর পক্ষত্তুন বিভিন্ন ধরনর আযাব গজব অবতীর্ণ অর। শুধু একমাত্র আল্লাহর হুকুম ছাড়ি রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ ছাড়ি দেওয়ার হারনে, আঁরার গুনাহর হারনে আল্লাহর রহমত দুনিয়াত্তুন দেশত্তুন উডি যারগই। আঁই প্রত্যেকজনরে অনুরোধ গরিগুম, আল্লাহর অর্ডার মজিম চলি নামাজ আদায় গরো, গুনার হাম ছাড়ো, গুনার হাম ছাড়ি আল্লাহমুখী, ওলামায়ে কেরাম সোহবত এখতিয়ার গরো। হযরতে মুসা আলাইহিস সালাম জমানার মধ্যে যখন অভাব অনটন শুরু অই গিয়ে, যখন নাকি কহত অই গিয়ে, কহতর হারনে একেবারে বলে মরতে মরতে মানুষ 70,000 মানুষ মরি গিয়ে, নাউজুবিল্লাহ। শুধু একমাত্র গুনার হারনে, গুনার হারনে, যখন নাকি মানুষ এভাবে হারনে, বেশি হারনে মানুষ নষ্ট অয়। হযরত মুসা আলাইহিস সালাম, তার কওম, তার সম্প্রদায়, জাতি মুসলমান, যারা ইমানদার আছে, মরুভূমির মধ্যে যাইয়েরে আকাশ আসমান মধ্যে বলে, আল্লাহ রাব্বুল আলামিন আল্লাহ, আঁরে মাফ গরি দঅ, আঁর বেশি অভাব অই গিয়ে, আঁর একটা রিজিকর ব্যবস্থা গরি দঅ। এইভাবে আল্লাহ রাব্বুল আলামিন বলে হাঁন্দে, হাঁদতে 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 অনেক দিন পর্যন্ত হাঁন্দে, প্রায় 40 দিন পর্যন্ত হাঁন্দে আল্লাহর কাছে। কিন্তু আল্লাহর পক্ষত্তুন এখনো পর্যন্ত বলে হনো রহমত নাজিল নঅর, হনো ধরনর বৃষ্টি বলে অবতীর্ণ নঅর। এই খবরগান বলে যখন নাকি এই জমানার মধ্যে একখান জাগা আছে যে পতিতা অয়, পতিতা অয়, গুনার হাম গইত্তো দে মাইয়াফুয়া, ওই বেশ্যা মাইয়াফুয়ার হাত যিয়ান আছে, ইতার ওই হাত দাইয়ার মধ্যে যাইয়েরে বলে একখান খবর অই, এই মুসা নবী তার কওম সম্প্রদায় লইয়েরে আকাশর নিচে খোলা জাগার মধ্যে আল্লাহর হাছে, কারণ কি? আল্লাহর রহমত উডি গিয়ে, আল্লাহর পক্ষত্তুন গজব নাজিল, আল্লাহর পক্ষত্তুন গজব নাজিল, সমস্ত রিজিক বেয়াগ্গিন বন্ধ অই গিয়ে। মানুষ হাজার হাজার মানুষ, লাখ লাখ মানুষ মারা যায়। কিন্তু আল্লাহর হাছে দোয়া কবুল নঅর, আল্লাহর হাছে দোয়া কবুল নঅর। এতক্ষণ তার হাছে বলছি, পতিতালয় সময় চিন্তা গরি, একখানা গরিয়েরে চিন্তা গরি চাদ্দে, ইতারা তো আল্লাহর হাছ বান্দা, ইতারা কষ্ট ফাইতো, হয়তো আঁরা যে আল্লাহর নাফরমানি গরির, আঁরার নাফরমানির হারনে হনে ইতারা কষ্ট ফার না, আল্লাহর হারনে কষ্ট ফাইতো। এই আঁরা বেয়াগ্গুন গা গোসল দি পরিষ্কার পরিচ্ছন্নতা অইয়েরে, পবিত্রতা হাসিল গরিয়েরে মুসা হাছে যাই। আঁরা একখানা তওবা গরিয়েরে, আঁরাও তার সাথে তওবা গরি, আল্লাহর হাছে কান্না গরি, সুবহানাল্লাহ। ওই পতিতালয়র মাইয়াফুয়া বেয়াগ্গুনে বলে গোসল গরি পাক পবিত্র অর্জন গরি বলে ওই ময়দান দিয়ে, এই ময়দানে মুসা আলাইহিস সালাতু ওয়াস সালাম তার সম্প্রদায় লইয়েরে আল্লাহর হাছে হাঁদের, আল্লাহর হাছে তওবা গরের। ও মুসা আলাইহিস সালাতু সাথে আঁরারে এক্কানা গরি শামিল গরো। আঁরা গুনাহগার, এতদিন ফইয্যন্ত আঁরা ন বুঝিয়েরে শয়তান ধোঁকাত ফরি আঁরা গুনাহে লিপ্ত আছিলাম। এহন আঁরা বুঝি আঁরার গুনার হারনে এই সময় আজাব নাজিল অর, এই আজাব নাজিল অদ্দে, গজব নাজিল অনর হারনে যেদুক্কুন মানুষ হষ্ট ফার, বেগ্গিনর গুনাহ আঁরার উঅরে অবতীর্ণ অইবো, আঁরাত্তুন ভোগ গরা ফরিবো। আঁরারে এক্কানা গরি তওবার মইধ্যে শামিল গরো, আল্লাহর হাঁছে হাঁন্দো, আল্লাহর হাঁছে আত তুলি যহন নাকি বলে দোয়া গরের, আল্লাহ, আঁরা ন বুঝিয়েরে শয়তানর ধোঁকাত ফরিয়েরে তো গুনাহ গরি ফেলাইলাম অনেক দিন যাবত ফইয্যন্ত। আঁরার গুনার হারনে এই দেশত্তুন আল্লাহর রহমত উড়ি গিয়ে গই, রহমত তুলি লই ফেলাইয়ন। আল্লাহ রে, দয়া গরি, মায়া গরি, মেহেরবানি গরি, তুঁই রহমান রহিম, গফুর রহিম। আঁরা তওবা গরি, আঁরার তওবারে কবুল গরো। আর জিন্দেগির মইধ্যে আঁরা গুনাহ গইত্তাম না, যেত্তুন গুনাহ ছাড়ি দিলাম, আঁরা যেত্তুন ঈমান গ্রহণ গরিলাম, তওবা গরিলাম। আল্লাহ পাক রব্বুল আলামিনর হাঁছে যহন নাকি এইভাবে বলে মুনাজাত তুইল্লে, গুনাহ মাফ চাই, সাথে সাথে বলে আল্লাহ পাক রব্বুল আলামিনে বলে আল্লাহর পক্ষত্তুন আসমানত্তুন বৃষ্টি অবতীর্ণ গরি দিয়ে, সুবহানাল্লাহ। মুসলমান ভাই বন্ধু দোস্ত আহবাব অক্কল, হতা বুঝাইতে চাইলাম দে, দেশর মইধ্যে যে কহত সালি শুরু অয়, যে অভাব অনটন শুরু অয়, শুধু একমাত্র মানুষর ফাফর হারনে, মানুষর গুনার হারনে আল্লাহর রহমত উড়ি যাগই। এ হতাল্লাই বেশি বেশি গরিয়েরে আল্লাহর হাঁছে হাঁন্দো, আল্লাহর হাঁছে তওবা গরো, আল্লাহ পাক রব্বুল আলামিনর হাঁছে সারা রাতি উড়িয়েরে হাঁন্দো, ফাঁচ ওয়াক্ত নমাজ ফরো, ফাঁচ ওয়াক্ত নমাজ ফরিয়েরে আল্লাহর হাঁছে তওবার নিয়তে হাত তুলি দোয়া গরো। আল্লাহ পাক রব্বুল আলামিন এই যে হয়েক্কান হতা হইলাম, আঁরা প্রত্যেকরে, আঁই নিজে সহ বেগ্গুনরে আমল গরিবাল্লাই তৌফিক দান গরন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.